ซอยหนัง เตรียมเครื่องจ้ะ ยานางก็ย่องไว้เรียบร้อยแล้ว ครบแล้ว ข้าวเดียวบ่ได้กินจ้ะ พริกแห้งกับหอมแดงจ้ะ ไป นี่เขาก็เริ่มสุกแล้วจ้ะ ขาจ้ะ อันนี้ผักอีตู่ แกงผักขี้เหล็กใส่หนังจ้ะ ใส่ผักกระเสียมค่ะ เอาไปปลูกนำเด้อ มีแต่สวนยาง แซ่บจ้ะ สวัสดีตอนเช้าเด้อจ้ะ มื้อนี้อยู่นาน้อย ลงมาอุดบาดแท้ มันสิหว่านได้จั่งใด พ่อใหญ่นุ่นว่าสิมาหว่านข้าว โอ้ย แม่ตู้ก็อยากหัวเด้อบัดนี้ สิได้หุดอีกเทื่อหนึ่งก่อนล่ะ นี่มันหกคักโพด สิหาหว่านแต่ฮ่องใดมันบ่มีหญ้าหลาย ฮ่องนี้สิหุดอีกเทื่อหนึ่งก่อนดอกคือ โอ้ย หญ้าดอก หญ้าเหี่ยวหมูตัวนี้ สิได้กินได้หว่านหกปานนี้ ทางนั้นแม่นแม่น้องไผ่ แม่น้องไผ่มาหว่านข้าว ตอนสิไถโคโลเคเล ฮ่องนี้สิหว่านบ่น่ะ โอ้ หว่านได้บ่บุ สวัสดีจ้า แม่น้องไผ่จ้ะ เมื่อคืนมาแต่กรุงเทพฯ มาฮอดโคราช คิดฮอดแม่เจี๊ยบ โอ้ ซื้อผัดหมี่มาจ้ะ ผัดหมี่ หมี่โคราชติ หมี่โคราชกับขนม นี่ล่ะ แนวใดมาฝาก แม่น้องไผ่ได้ อันนี้นาติมเอาก้อยให้ ก้อยมาแต่เหนือ นี่มาเฮ็ดจั่งใด เพิ่นว่ามาแล้วก็นึ่งพะนะ โอ้ นึ่ง ให้ผู้เฒ่าพุ่นละเฮ็ด ให้แม่เฮ็ด เออ อันนี้เทิงอัน โอ้ อันนี้ปาท่องโก๋ฮองท้องจ้ะ ก่อนเฮ็ดเวียก ไปหว่านข้าว หว่านข้าว หว่านข้าว ก่อน นี่แม่นแม่น้องไอ้สิเฮ็ดแนวอยู่แนวกิน นี่จ้า แม่น้องไอ้อีสานบ้านดงน้อยจ้ะ ของแม่น้องไอ้แล้วแล้วพี่น้อง มื้อวานนี่ คุ้มเฮ็ดจนว่าค่ำมับ เลยได้เฮ็ด เลยได้เฮ็ดแนวกินถ่าหมู่ นี่แม่น้องไอ้สิแกงผักขี้เหล็กจ้ะ เดี๋ยวเตรียมเครื่องก่อน อยากผักขี้เหล็กนี่ล่ะให้หมู่กิน อันหว่านข้าว แม่นแนวบ่พี่น้อง บ่ได้กินลาบกันที่จั่งสิแม่น มีหนังบ่ล่ะ ฮะ มีหนังบ่ หนังอยู่ไสล่ะ คือบ่มีหนัง เอาหนังมาใส่นำ ซั่นติ แกงใส่หนังติ เออ แกงใส่หนัง เอา จั่งไปหาหนังมาใส่ หาหนังมาใส่ติกัน ผักขี้เหล็กก็ต้มเรียบร้อยแล้ว ต้มมาให้แล้ว แม่น เป็นก้อน เป็นก้อนแล้ว เดี๋ยวถ้าเอาหนังมาหั่นใส่ หั่นหนังใส่นำ จั่งสินัว แกงใส่หนังพร้อมติ แม่น แต่สิตำบักหุ่ง สิปิ้งปลาอยู่ดอก ปิ้งปลาแห้งเฮา ไปหาหนังมาก่อนเด้อ เดี๋ยวแม่ตู้ไปหาหนังมาให้แม่น้องไอ้ซอยใส่ เตรียมเครื่องไว้ก่อน เตรียมเครื่องไว้ หมู่หว่านข้าวก็หว่านไป กินแกงผักขี้เหล็กแล้วมื้อนี้ ทางนี้แม่น้องไอ้กำลังซอยหนัง เตรียมเครื่องจ้ะ นี่ ตะไคร้ ลูกโดด บักแข้ง เก็บไปอยู่สวนนี่แหละจ้ะ ยานาง ยานางก็ย่องไว้เรียบร้อยแล้ว ยานางก็ย่องแล้ว ซอยหนัง ขาดแต่หนัง แกงข้าวเดียวก็ได้กิน เพราะว่าอันนี้เฮาเรียบร้อยแล้ว หนังก็ต้มเปื่อยแล้ว บ่ได้ต้ม อย่าแต่แกงจ้ะ ต้มเปื่อยเรียบร้อย เดี๋ยวแม่น้องไอ้ซอยก่อนเด้อ เตรียมเครื่องให้มันครบก่อน มีตูงามๆ หอมๆ เอาเฮาใส่ผักขาบ่ มันบ่มี เอามันบ่มีติ โอ้ย อันมันนั่นแล้งข้าวเดียว จั่งได้บ่ปงเลย เอา มันหันปงซุมื้อ ผักขาบ่มีพะนะพี่น้อง ผักขาอยู่สวนนี่ล่ะมันบ่ปง แม่น้องไอ้กำลังดังไฟควนทวนทวนกันเลย แม่น้องไอ้สิตำเคียง นี่จ้ะ แนวใส่ ไปหามาจนได้อันผักอันขา ค่อยขอยายป่อง ตำพริกแห้งจ้ะ เอาใส่ละพริกแห้งเนี่ย จังหน่อยเกิน พริกแห้งหอมแดง ตำพริกข้าวเดียว เครื่องครบแล้ว แกงข้าวเดียวก็ได้กินจ้ะ หอมแดงใส่กัน เสียงอื่นๆ ยืนบ่แม่นหยัง รถปั่น เสียงรถปั่น ปั่น รถปั่น หว่านไว้แต่หมู่บ้าน หว่านไว้ ก็มาปั่นให้พี่น้อง หอมแดง น้ำยานาง น้ำยานางจ้ะ หั่นไว้เรียบร้อยแล้ว ผักขี้เหล็ก โอ้ หลายก้อนตัวนี้แม่พี่น้อง เอาบ่ย่องออกสิ เอาไปจังซั่น ย่องอยู่ เดี๋ยวสิตีให้มันออกแตกๆ ละ เดี๋ยวสิตีออกแตกๆ อยู่ มันเป็นก้อน นี่ บักแข้ง ลูกโดด กับบักแข้ง ตะไคร้จ้ะ ตะไคร้ใส่พร้อม พริกแห้งกับหอมแดงจ้ะ น้ำมัน 1,000 เฮ็ดน้ำตา เดี๋ยวมันสิบ่แล้วนะ อ้าว บัดนี้แม่น้องไอเริ่มปรุงแล้วบัดนี้ น้ำปลาร้าจ้ะ นี่ ใส่ทัพพีเคิ่งก็พอแล้ว อันนี้ชูรสจ้ะ เติมอีกจังหน่อยเนี่ย มีแต่ผงนัว น้ำปลา แต่ว่าบ่อยากใส่เกลือดอก เดี๋ยวมันสิเค็ม ทำนี้ก่อน หนังลงเลยติ หนังพี่น้อง อึ๊บ หนัง ลงไป ไป โอ้ เครื่องแต่แบบ เบิ่งเข้ากันนะ เนี่ย เดี๋ยวบ่ทันกดก็เป็นตาแซ่บเนาะ ครบเครื่องละ ดังไฟขึ้นกันนี่แม่น้องไอ ไปเฮ็ดจังได๋ ครับ ไปเฮ็ดจังได๋ล่ะนั่นน่ะ ไปหว่านนั่นแหล้ว หญ้าซะมาหกแท้ แต่ว่าห้องนี้แม่ ห้องนี้เอาไว้ก่อนเนาะ สิแม่นตัวมันหญ้าหลายปานนี้สิได้มาตัดอยู่ ตัดออกแล้วก็หุดซะก่อนเนาะ เจ้าว่าบ่ อยู่ นั่นล่ะ หุดซะก่อน ไปเอา หญ้ามัน นั่นล่ะ เอาสามห้อง จะอัน จ่งไว้ห้องเดียวนี่ก็ได้มั้ง เออ จ่งไว้ห้องนี่ล่ะ ไปหว่านเพียแน่เด้อเฒ่า เพียหญ้า เพียหยังมันแล้ง หาแต่หญ้า มันถงมันบ่ เพีย หาแต่หญ้าขึ้นฮัด ไอ้จิตแล้วเพียหญ้าไว้เด้ ไป หาแต่มันบ่ขึ้น ไปรุ่นไปแล้ว ใส่รถโย่ดึงไปจ้ะ มันตู้หว่านบ่ได้แล้ว ผักขี้เหล็กเขาก็เริ่มสุกแล้วจ้ะ ให้แม่น้องไอสิซิมเบิ่ง แม่น้องไอสิซิมเบิ่งรสชาติ ขาดหยัง แม่น้องไอเติมไปได้จักหน่อย เป็นหม้อใหญ่ ว่าหั่นว่าสิหม้อน้อย น้ำปลาไหลจักหน่อย ก็แซ่บจ้ะ เติมผักเติมหยังก็แซ่บแล้ว เดี๋ยวผักอันชะอมกับอัน ขากับผักอีตู่ เดี๋ยวผักขากับผักอีตู่ ใส่หน่อยๆ ก็เป็นหอม คนเข้าไปจักหน่อย มันจะแซ่บ ไป อันนี้ไปเพิ่มละ ผักหอมลงไป ผักขาจ้ะ ผักขา ผักขา ทางนี้ผักอีตู่ อีตู่กับผักขา หอมหวยๆ แล้วบัด ผักขา เคี่ยงผักขี้เหล็กใส่ผักขา หน่อยๆ ก็หอมกันเด้ อันนี้ก็แซ่บแล้วพี่น้อง บัดนี้พอปรุงแล้ว แม่น้องไอปิ้งปลา ปลา หลานเอามาฝาก น้องไข่เกลือเอามาฝาก ปลาน้องไข่เกลือ เขื่อนลำปาง เนี่ย เขื่อนอุบลรัตน์เนาะ คนอยู่เขื่อนมันเอาปลามาฝาก น้องไข่เกลือ นี่ปลา ว่านอาได้มาฝากมื้อนี้น้องหลาน มีแต่ของฝากพี่น้อง เป็นตาแซ่บคัก มันดีดีเนาะ ปลาเพิ่นแหม ปลาเขื่อน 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 เพิ่นน่ะ เพิ่น มันอยู่ใกล้เขื่อนพี่น้อง ตรงนี้ เขื่อน เสียงอู้ยหุยอยู่ โอ้ อันซ้ำนี่ก็มันจวดๆ เนาะ อันนี้จังมันดีค่ะ ปลา น้ำมัน ปลามัน หว่านข้าวแล้วพอดีจ้ะ พอดีมีหมู่ตีนตำบักหุ่ง แม่น้องไออยาก ฝานไปถามแม่น้องไฟเลย คิดอยากคือกันล่ะ คิดอยาก อันอยู่อันกับอันพ่อเสี่ยงกับแม่ม่วนเนาะ แต่ว่าสิตำให้กินมันก็บ่กินนำ แม่น้องไอก็เลยบ่ตำ ผัดหมี่ มีหมู่กินแล้ว บ่ทันได้มีเครื่องผัดเนาะ กินกับตำบักหุ่ง มีหมู่กินตำบักหุ่งแล้วบัดนี้ กินผู้เดียวก็บ่แล้วเด้ ใส่บักกอกพร้อมจ้ะ บักกอกอยู่อันต้นของเฮานี่ล่ะ บักกอกอ่อน นั่น เอา หน่วยบ่ทันใหญ่ดอก ส่ำนี่ล่ะพอดี แม่น ส่ำนี่ล่ะ ยำกินหมดหน่วยเลย กินกับบักอันแจ่ว โอ้ย หอมห่วยๆ คันนี้ข้าวปุ้นนำเนาะ ลืม แม่น ข่อย นี่ข้าวปุ้นนี่แซ่บคักเด้นี่ พี่น้อง เนาะ ตำหมดหั่นล่ะ หมดเลย ปูดองหมดแล้ว ปูดองหมดแล้ว เด้ ากพี่น้องหมดแล้ว คันฝากใส่ตู้เย็นไว้เด้อจ้ะ ปูดอง คันเฮาใส่ตู้เย็นมันจั่งสิบ่นั่นเด้ แม่น จั่งสิเหลือง คันเอาออกมันสิดำ เฮาต้องใส่ตู้เย็นไว้ตลอดจ้ะ เฮาดองต้องใส่ตู้เย็นไว้ ไหลไหล เนาะ นั่งรถมาเมื่อยๆ วินๆ รถพอดี แล้วมากินตำบักหุ่ง หาหมู่กินอยู่พี่น้อง เอา กินผู้เดียวก็บ่ได้ ตำสู่ผู้เฒ่ากินก็บ่กินนำ ผู้เฒ่าบ่มักดอก เฒ่าบ่มัก ตอนบักกอกนำจ้ะ แซ่บไป แซ่บคือเก่า หอมบักกอกพี่น้อง นี่บักกอกนี่ มาเด้อจ้ะ แซ่บปานหยังล่ะ ตำบักหุ่งใส่บักกอก นี่เขาเป็นสัวจังหน่อยนี่ เออ แกงผักขี้เหล็กใส่หนังจ้ะ โอ้ย ใส่ผักขาพร้อม มาเด้อจ้ะ แม่น้องไผ่ก็บ่ได้กินโดน อยู่ทางพุ้นหาต้นผักขี้เหล็กก็บ่พอ บ่มีต้นผักขี้เหล็กสินะ พุ้นเอาไปปลูกนำ มาเด้อพี่น้อง กินข้าวนำกันเช้านี้ มีตำบักหุ่งใส่บักกอก เป็นตาแซ่บคักพี่น้อง ทางนี้แกงผักขี้เหล็กใส่หนังใส่ผักขาจ้ะ ปิ้งปลา ปิ้งปลาน้ำหยังก่อ น้ำเขื่อนติ เขื่อนอุบลรัตน์ หลานชายเอามา น้องไทเกอร์ น้องไทเกอร์เอามาฝาก ชิมมันกันนะ มาเลย แม่น้องไผ่ว่าบ่ได้กินจักเทื่อ ผักขี้เหล็กทางพุ้นบ่มีพะนะ โดนบ่ได้กิน โดน เอาไปปลูกนำเด้อ มีแต่สวนยาง สิได้เอาไปปลูก ทางเชียงคานบ่มีผักขี้เหล็กพะนะ เป็นจั่งใด แซ่บจ้ะ เอาต้นไปนำ เอาต้นไปนำ สิได้เอาต้นไปปลูก คุณค่าบักแตงโมจ้ะ มาเด้อจ้ะ แตงโมเหลือหน่วยส่ำนี่ล่ะพี่น้อง ก็พากินคนละคนอิ่มเนี่ย แดงดีเด้อ น้อยๆ นั่น น้อยๆ ก็แดงดีขนาดนี้ เออ ไปตัวมาปลูกแตงอยู่เฮ็ดกับหมู่ไทยล่ะ อันนี้ โอ้ย อยาก ไอ้น้องไผ่เอาไปไว้ถ่าให้อยู่เด้ น้องไผ่ขนไปไว้เฮียนยัน เอาไว้ เอาไว้ทางคุณนั่นแหละ น้องมิวสั่งหยังฮู้บ่ สั่ง เอาแตงโมมาฝากเลย มาเด้อน้องมิว มา ไปกินเอาเด้อ อันสิมาสั่งแนวหนักปานนั้นบ่ได้กินดอก นี่ล่ะ หน่วยส่ำนี่ล่ะ มากินเอา สุกดีคักเด้ ไปบ่ได้แล้วบ่ติ โอ้ หนักเกินเกิน ปุ๋ยหนึ่งเนาะ นี่ตาบ้าน อย่าไปเฮ็ดต้มกับแจ่วปลาแดกบอง แม่น้อยเก็บมากองไว้ เอามาหน่อย มันคือว่าเอามา กองไว้เต็ม อ้าว คืออยากได้ แกงผักขี้เหล็กก็แซ่บ ตำบักหุ่งก็แซ่บ มาเด้อแม่เจี๊ยบแม่ดม เมื่อคืนแม่น้องไผ่ผ่านโคราชมา คิดฮอด อันนี้เจี๊ยบอยู่โคราช เอาอยู่ไสก่อน แม่เจี๊ยบอยู่เมืองนอกเด้อ บ่ ได้ซื้ออันผัดไทยมาแหม บ่มีโคราชมา มันเยอะ บ่ทันได้ผัด มาอยู่ โอ้ แม่เจี๊ยบอยู่ประเทศเยอรมันพุ้นล่ะ แต่ว่าบ้านอยู่โคราช คันลาวมายามบัดเดลาวเอาผัดหมี่มาฝากโลด โอ้ ผัดหมี่ แม่น ปีหน้าเดี๋ยวก็ลืม ปีนี้มาไป ปีหน้าสิแม่เจี๊ยบ แม่เจี๊ยบมายามสุดปีเด้ เป็นอาหารประจำ เป็นของฝากจากโคราช มาบ่ ยำคุดปู ยำคุดปู โอ้ เดี๋ยวเขาแล้วอะ ปลาปูดอง ยำป่นปู ป่นปู ดองปูไปถามแม่เจี๊ยบ สิไปยามเก่าล่ะ แม่ตู้ยำป่นปูเด้อ ยามเก่า ได้ปูดอง ให้ดอกมายามนั้นได้ปูดอง วันนั้นน่ะ กุมภา โอ้ย มกรากุมภานี่เนาะ ต้นไม้อีหลีต้องเป็นมีนา ยายพันธุ์ว่า โอ้ย เห็นตาใสกับยายม่วนเพิ่น มาเด้อ มาเด้อยายพันธุ์ อยาก เออ มื้อนี้หลายกินแล้วกิน เสียงผักขี้เหล็ก เบิ่งทุกมื้อบ่นำ เบิ่งตาใสกับยายม่วน ยายพันธุ์ อยากมาอยู่นำมัน อ๋อ มาเด้อยายพันธุ์ มาเสียงอยู่บ้านละยายพันธุ์ อยากมาอยู่แบบนี้เพิ่นว่า ยายพันธุ์อิจฉาติ ตาใสกับยายม่วนเนาะ ธรรมชาติของบ้านเฮาเนาะ แบบบ้านๆ นะจ๊ะ หั่นละเบิ่งลูกเบิ่งหลานให้แหน่ แซ่บเด้อ อยู่ถงอยู่ท่า แล้วอยู่บ้านแม่น้อยก็บ่อยากแต่งกินเลยอยู่บ้าน เฮา ฮ้อน คันมาอยู่ท่งนี่เย็นดี อากาศโล่งว่าติ แม่น นับมือหนึ่งสอง วันนี้มีสมาชิกมากินข้าวนำ มาหว่านข้าวซอย มาหว่าน มาหว่านข้าวซอย ผู้ปันไปทางไหนบุ ผู้ปันมากินนำ สูบเปิดไทยไปตุลุน เออ มากินข้าว จั่งใดก็ขอบคุณเอฟซีครับ ขอบคุณพี่น้องบ้านเฮาที่กดไลค์กดแชร์กดติดตามอีสานบ้านดงน้อย พร้อมเบาะไอ้หลุมโขงครับ เช้านี้มื้อนี้พี่รุ่นพร้อมทีมงานครับ สวัสดีครับ จ้า